各国登山爱好者们聚集的大本营。From here we had quite a bit of rockfall. Most of our team is okay. We're doing well. Some of our team members just moved up today towards Camp 1 and Camp 2. We still do not have any report from them. We're trying to get in touch with them. 雪崩持续了超过1分钟，大本营几乎全部被埋。大约1000名来自世界各国的登山队员被困，其中包括30多名中国人。 The number you have dialed is busy. 海峡没接电话，估计是11人多，忙着呢。别收拾了，张姐，时间不早了，还得赶车呢。快趁热吃吧，少抽点烟。11人多，快走吧。哎。 钥匙放在门口了，有事儿打电话啊。好，就坐在球台上就会这种东西，打10好几回。又到假期了，你不出去走走？走？对啊，像以前一样到外面走走。你让我往哪儿走？ 你看看你现在的样子，我现在过得很好。你骗谁呀？你骗你自己！我对自己很真诚。我想帮你。 出来吧，别把自己关着了。喂，小陈，我是海霞，刚才太忙没接上电话，是不是头发又长长了？要不我这会儿上去？不用，我自己下去。
我一直对你很忠诚。